คิดฮอดคาวก่อนกี้อยู่ตามท่งตามนา ตื่นเช้ามาก็ลงเถียงจูงควายออกคอก พาควายไปกินหญ้ากลางท่งนาเชือกปล่อย ตั้งแต่คาวน้อยๆ ทางบ้านถิ่นอีสาน สวัสดีจ้า พ่อแม่พี่น้องสู่ผู้สู่คน มื้อนี้หมูน้อยกะได้นำผญาย่อยอีสานบ้านเฮาเนาะ คิดฮอดฮอยอีสานสมัยแต่กี้ ซึ่งเดี๋ยวนี้หายากละจ้า ภาพที่เป็นตามผญาเพิ่นเว้าเนาะ หมดเวลาเดือน 5 เข้าเดือน 6 ชาวไร่ชาวนาคือเฮา ก็ได้เวลาลงทำการเฮ็ดไร่เฮ็ดนา เตรียมพืชผลเพื่อที่สิอยากได้ผลผลิตแล้วจ้า จั่งว่าเบิ่งฟ้าปีนี้คือแจ้งจ่างป่างแท้น้อ ทางบ้านพี่น้องฝนตกละไป เบิ่งทางบ้านหมูน้อย ดินแห้งไงทวนๆ อยู่จ้า ฝนตกมาปีนี้ก็บ่พอสิเป็นน้ำเป็นตอนย้อน แต่สิเฮ็ดจั่งใด เฮาชาวไร่ชาวนาก็ต้องเฮ็ดนาปลูกข้าว เพราะว่าเฮาก็ยังกินข้าวคือเก่าอยู่จ้า ต้นคลิปหมูน้อยได้นำผญา คิดฮอดความเก่าความหลัง นำมาฝากพี่ตอนน้อง ก็ย้อนว่าสมัยซุมื้อนี้ การเฮ็ดไร่เฮ็ดนาก็เปลี่ยนไปหลายเติบจ้าพี่น้อง จากแต่กี้แต่ก่อน กว่าสิได้เฮ็ดนาแต่ละปีแต่ละเที่ยว เฮาก็ได้เฮ็ดหลายขั้นตอน บ่ว่าสิเป็นเตรียมไถนาฮุด ตกกล้า กว่าสิหลกกล้ามาหว่านมาดำ ก็หลายขั้นตอนอยู่เด้จ้า แต่สมัยซุมื้อนี้ เฮ็ดง่าย เฮ็ดสำบายหลายกว่าเก่า ทุ่นแรง ทุ่นเวลาไปได้หลายเลยจ้า เพราะว่าสมัยทุกมื้อนี้ ได้ใช้รถไถใหญ่เข้ามาในการซอยทุ่นแรงของคนที่ย่างตามรถไถสมัยแต่กี้เนาะจ้า แล้วที่สำคัญตอนนี้ เฮาก็เลือกที่สิใช้นาหว่าน บางหม่องก็เฮ็ดนาโยน ซึ่งมันก็ง่ายและก็สะดวกสบาย บ่คือนาดำ ใช้เวลาแป๊บเดียวก็เฮ็ดนาเสร็จแล้วจ้า คิดฮอดคาวเป็นเด็กน้อยเนาะ คันแม่นนา 4-5 ไร่ขึ้นไปพี่น้องเอ้ย กว่าสิดำแล้ว เป็นอาทิตย์ 2 อาทิตย์ เฒ่าพ่อเฒ่าแม่ปลุกเฮาแต่เช้าๆ ไปหลกกล้าให้แม่แหน่ แม่นบ่จ้าพี่น้อง ทุกมื้อนี้สำบายหลายเติบเลยจ้า นาเป็น 10 ไร่ 20 ไร่ เฮ็ดมื้อเดียวก็แล้ว นี่ล่ะจ้า คุน้อยหอยศอก หว่านไปก็ไถกบไปนำ เป็นอันเสร็จสิ้นสำหรับการปลูกข้าวปีนี้จ้า คันน้ำมาฝนดี ข้าวก็สิงามเนาะปีนี้ รอชมต้นข้าวเกิด จากนั้นเป็นการใส่ปุ๋ยก็เรียบร้อยจ้า สำหรับปีนี้ก็ถือว่าเฮ็ดเสร็จสิ้นแล้วจ้า การเฮ็ดนาของหมูน้อย ไว้รอชมผลผลิต EP ต่อไปเนาะจ้า ขอบคุณพี่น้องที่ติดตามรับชมคลิปจ้า